আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, বালা নি? আমরা আলহামদুলিল্লাহ বালা আছি। আজকে আপনারার লগে শেয়ার করমু, একটা দাওয়াত খানিত গেছি, আর দাওয়াত কুনানো খাইছি, আপনারা লাস্ট পর্যন্ত ভিডিও দেখলে বুঝতা পারবা। তো আসলে আমার ই ভিডিও একটা সব সময় ব্লগ চ্যানেলো তো আর ব্লগিংও থাকবো বেশি। তো দাওয়াত অতা খানিত গেছি আর কি। তখন কইলাই দাওয়াত খানিত যাইতে অইলে তো কিছু নেওয়া লাগবো। আপনারা দেখছইন আমার আতো একটা কুন্তা আছিল, আর দাওয়াত খানিত আইছি আর কি। তো ইখানো দাওয়াত খানিত আইয়া তারা সকল লেটে আমিও মনে করি গেছি। সব সময় আমি সকালো যাই, তো এদিন আমি কিছু বিজি লাগি আর সকাল যাইতে পারছি না। তো গিয়া দেখি আমার লাগি তারা বার চাইরা, সব সময় যেলাখান আমার লাগি বার চাইন, চা আমি বানাইতাম, আমার কুনুখানো গিয়া শান্তি নাই, মানে ওখানো গিয়া শান্তি মতো বইতাম পারমু বা খাইতাম পারমু, আমারে বইয়া তারা খাওয়াইবো। ঠিক আছে, আর কিছু করবার লাগি কইন না, আমারে খালি এক চা বানাইবার লাগি খালি কইন। চা যেনে আমার আতর খাওয়ার লাগি অত পাগল তারা, আমি নিজেও বুঝি না। কেনে আমার আতর চা মানুষে খাইবার লাগি অত বেহুশ। আমি আপনারা যদি পারতাম তে আপনারারে খাবাইলাম নে। অখন কেউর কেউর ঘরো তো একলাখান সকলতা মিলে না সব সময় সকলর ঘরো। তো একজনর ঘরো একতা মিলে। তো আচ্ছা, ইখানো বানাইলিছি চা, দেখরা নি কালার কিলা অইছে। আসলে চার কালার দেখি আপনারা বুঝতা পারবা আমি যেনে অত মজা করি চা বানাই। নাকি বিশ্বাস করতা পারতা নায় আপনারা। তো আমি চা বানাইলাম, আস্তে আস্তে সবর লাগিও এক কাপ খাইয়া তারা আরক কাপর কথা কইন, আমি কইয়ার লাগি আরো বিপদো পড়লাম। আচ্ছা, তো অখন সকল নাস্তা উস্তা আমরার ই ফ্রেন্ডে রেডি করছইন, দেখতা পাররা কত কষ্ট করি আসলে তাইন বেমারি মানুষ, বেমারি শরীর লইয়া তাইন যে কষ্ট করি মায়া করি খাবাইছইন। আসলে তাইন অউ একজন ইউটিউবার, আপনারা লাস্টে দি ভিডিও দেখলে বুঝতা পারবা, আর নাম কইমু নে। আর আপনারা ভিডিও দেখিয়া তো বুঝতা পাররা কার ঘরো আমরা গেছি। তো লাস্ট পর্যন্ত আপনারা দেখতে থাকুক্কা ভিডিও, তাইন কত মজার মজার খানি আসলে খাবাইছইন। Thank you so much তানরে অত মজা করি খাবাইবার লাগি। আসলে তাইন বাক্কা বালা আছইন, তানরে যদি কুন্তা হুনাও, অকটা খাইতাম বা অকটা ইয়ে করতাম, তাইন আমরারে দাওয়াত দেউক্কা না দেউক্কা, এমনেও আমরারে সবসময় ফোন করিয়া, টেক্সট করিয়া কইবা, "আইও, আইও, আজকে আমি অতা বানাইছি, অতা বানাইছি।" আসলে মায়া করইন, মায়ার মানুষ অকলর তো আর জানরা কিলাখান মায়া করইন, অলাখান করইন আর কি তাইন। আর তান আতর তরকারি কিতা কইমু, অত মজা, আর স্পেশালি তাইন শুটকি শিরা, টেঙ্গা শিরা যেনে বানাইন, ইতা খাইতে অত মজা লাগে। আর কতটা তরকারি রাঁধছইন চিন্তা কররা নি। আসলে দেখিও আমার অখন আজানে কইরো খাইলতাম আর কি। সময় কইন ইলাখান। তো সকল ফ্রেন্ড অকল আসলে দল অইছি, সুন্দরও লাগে, ভালাও লাগে সকল একলগে দল অইলে। আর সবে সবে হেল্প করা, আমি আছি ভিডিও করার, যদিও তারা আমারে কিছু করবার লাগি দেইন না, খালি এক চা বানাইবার লাগি কইন আর কি। তো মায়া করইন আর কি, আমি সব সময় মায়ার থাকি, তো মায়া করইন তারা আমারে, বালা পাইন, তো অখন কিতা করমু, কিছু করার নাই। তো ইখানো দেখতা পাররা রোস্ট বানাইছইন, চাটনি, একটা ভেজিটেবল, একটা টেঙ্গা শিরা, একটা হুটকি শিরা, একটা কদু দি মিট, একটা ডাইল ভুনা, একটা খিচড়ি মাছ, একটা সালাদ, একটা শুটকি চাটনি, কাঁচামরিচ, এটা কিতা লাবিয়া মাছ, আর কিতা তরকারি আছে, বাক্কা যতটা তরকারি, কবাব টবাব, ফুলাব লাগাইয়া বাক্কা দেখতা পাররা নি ইখানো, এই 10 মনো করলা অলাখান। তো লাস্টে ডিজার্টও তাইন যে মজা করি বানাইছইন, আসলে যে মজার ডিজার্ট অইছে। আর কইলাই তাইনও আমরার একজন ইউটিউবার, তান চ্যানেলর নাম অইলো FS vlogs. তো সকলে যদি সাবস্ক্রাইব করইন না, তে আপনারা মনো করিয়া তান চ্যানেলটা ঘুরিয়া আইতা পারবা। তাইন মজার মজার খানি অকল বানাইন, আপনারা দেখিয়া ভালা লাগবো। তো আসলে লাস্টে দি আমরা ডিজার্ট খাইয়া বিদায় লইলিমু। আর যে সুন্দর একটা গিফট দিছইন স্কার্ফ সকলরে, যে নাইস কালার আর যে সুন্দর লাগছে, যে ভালা লাগছে। Thank you so much আমরার ই ফ্রেন্ডরে, আর বার যেন তান লগে দেখা অয়, আর তান লাগি বেশি বেশি করি সকল দোয়া করবা। সকল ভালা থাকবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম। ਧੜਕਣ ਬਣ ਗਿਆ ਏ ਦਿਲ ਦੀ, ਤੈਨੂੰ ਸਾਹ ਵਿੱਚ ਪਰੋ ਲਵਾਂ।